ކޮބާ؟ ގުޅައްޗޭ އިނގޭ. އޭ ގުޅާނަން އިނގޭ. ދަނީ އިނގޭ. ގޮއްސަ ގުޅާލައްޗޭ. އާ، ގުޅާނަން އިނގޭ. ގުޅައްޗޭ. ގުޅާނަން. އަހަރުމެން އެންމެން ވެސް މިހެން އާއްމުކޮށް ބުނެއުޅެން. ހަލޯ، އެބަ ގުޅަން އިނގޭ. ވާހަކަ ދައްކާލަން، އުފާވެރި ޚަބަރެއް ދޭން، ނޫނީ ދެރަ ކަމެއް ދިމާވެގެން ވެސް ގުޅާލެވޭ. ހަލޯ، އެބަ ގުޅަން އިނގޭ. އެހެން ކަމަކަށް ސަމާލުކަން ދޭންޖެހިގެން ވަގުތު ނުދެވިގެން ދާ ފަހަރުވެސް އާދޭ. ޚަބަރެއް ހިއްސާކޮށްލަން ނޫނީ ވާހަކަ ދައްކާލަން އިންތިޒާރުގަ ތިބެވޭ. އޭ ހަލޯ. ގުޅިއްޖެ ދޯ؟ އާ، ވަރަށް ބޮޑު ވާހަކައެއް އެބައޮތޭ. ވަރަށް އުފާވެރި. ހާއި. ކުރާ ކުޑަ ކަމަކުން. އަސްލުތަ؟ ދެވޭ ވަގުތުކޮޅަކުން. Forget about him and let's go out. އެކަކު އަނެކަކުގެ ގުޅުން ބަދަހިވެގެންދޭ. ގުޅުން ބަދަހިކުރަމާ. 33 އަހަރު ދިވެހިންގެ ގުޅުން ބަދަހިކުރުމުގަ. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ ގުޅުން.